日你哋兩個去心意卡部門幫手。心意卡部？最近成日有客人喺嗰邊揀完卡，企好耐，跟住問職員可唔可以幫我諗句英文，因為佢哋有嘢想講，但唔想中文太肉麻。即係英文提供咗一個比較安全嘅情感距離。但你唔好一開口就距離都冇人情味。客人要嘅唔係最靚英文，係要寫得出手嘅英文。Simple, sincere, safe. Exactly， 簡單、真心，唔嚇親自己。有時一句好用嘅英文，未必要成句好完整，短短幾個字反而最入心。但既然係心意卡，理應完整得體，而且要有層次。你可唔可以唔好成日當自己係寫範文？客人買卡唔係買 TED Talk。我只係認為語言應該配得起感情。咁你今日就學下，有時最配得起感情嘅語言，反而最簡單，唔係講得多，而係落得準。喺香港最難賣嘅，有時唔係貨，係真心。我想寫俾個同事，佢嚟緊走啦，唔想太煽情，但又唔想太 hea， 中文太肉麻，所以想用英文。咁你可以考慮 Although we will no longer share the same workplace, I will always cherish the friendship, support, and laughter we have shared together。幾好，但好似 farewell lunch 上台講嘅稿。呢句係真誠而且完整。係，但唔似我會寫。Still close, in heart. Yes, exactly. Miles apart, close at heart. 呢句我咁寫。所以關鍵唔係最優雅，而寫出嚟最似佢自己。太靚，靚到唔似真人都冇用。你見唔見到？唔使長，已經有位置、有距離、有感覺。Yes, if they cannot write it, it is not theirs. 呢句好。我想寫俾女朋友道歉嘅，但係中文寫出嚟太重，英文好似冇咁難出口。明白，中文認真道歉，好易似悔過書。咁你可以寫 I regret that my actions did not reflect the care and seriousness I should have shown, and I am truly sorry for the hurt and disappointment I caused。內容啱，但係好似藝人道歉文啊，仲要係出事之後嗰種。點解今日每一位客人都對我有特定傷害呢？ Not in words, but in actions. Yes， 真係講都要講，但係最重要係之後要做返啲嘢。好啊，呢句啱，唔似聲明。我30個字建立層次，佢4個字製造內疚。點到即止係最真誠，道歉最忌寫到似保護自己，你一長就似解釋，你一落到 not in words 呢啲位，反而即刻到肉，因為佢唔再講自己講得幾好，係講件事應該落喺邊度。我想寫俾個仔，佢而家做緊治療，好辛苦，成日話痛，又覺得自己冇進步。我想鼓勵佢，但唔想太雞湯。咁可以考慮 Every painful step you are taking now is part of a journey that will one day reveal your courage, strength, and progress。好似勵志海報。In pain, not without meaning。係，就算而家辛苦，都唔係白捱。係啊，就係呢句。原來唔係句子越完整越好。係，有時最有份量嘅，反而係最短、最精簡嘅英文，已經可以有時間、有距離、有感情、有方向。Small phrase, deep feeling。